పచ్చ పచ్చని చేలల్లో పూసేటి పువ్వుల దారుల్లో నవ్వులు ఏరుకు నడిచేద్దాము చేతులు పట్టుకొనా బిడ్డ. కడుపున నిన్ను దాచుకొని నీడల్లే నిన్ను అంటుకొని కలిసే ఉంటా ఎప్పటికీ నీ చేతిని వదలను నా బిడ్డ. పదిలంగా నువ్వు నడవాలే, 10 కాలాలు నువ్వు బతకాలే. చందమామకు చెబుతున్నా నిన్ను చల్లగా చూస్తుంది నా బిడ్డ. ఆకలితో నువ్వు పస్తుంటే నీ డొక్కలు ఎండిపోయేను. చెట్టు చెట్టుకి చెబుతున్నా నీ కడుపు నింపమని నా బిడ్డ. నిద్రలేక నువ్వుంటే నీ కన్నులు ఎర్రగా మారేను. నీలి మబ్బుతో చెబుతున్నా నీకు జోల పాడమని నా బిడ్డ. మనిషికి మనిషే దూరమురా, ఇది మాయాలోకపు ధర్మమురా. బడిలో చెప్పని పాఠం ఇదిరా, బతికే నేర్చుకున్నా బిడ్డ. తిడితే వాళ్లకు తగిలేను, నిన్ను కొట్టిన చేతులు విరిగేను. ఒత్తిక నేర్చి ఓర్చుకొనుండు ఓపికతోటి నా బిడ్డ. రాళ్ళు రప్పల దారులు నీవి, అడుగులు పదిలం ఓ బిడ్డ. మెత్తటి కాళ్ళు ఒత్తుకపోతే చూసుకొనడువు నా బిడ్డ. చుక్కలు దిక్కులు నేస్తాలు నిన్ను చక్కగా చూస్తాయి నా బిడ్డ. ఒక్కదానివని దిగులే పడకు, పక్కనే ఉంటా నా బిడ్డ. హాయ్ అండి, కొడుకు సాంగుని బిడ్డగా మార్చి నేనైతే పాడిన ఈ పాట. ఈ మధ్యకాలంలో కొంచెం బిడ్డలు ఉన్న వాళ్ళని చాలా చులకనగా చూస్తున్నారు. ఎక్కడికైనా వెళ్ళిన ఫంక్షన్లకు వెళ్ళినప్పుడు కానీ, ఎక్కడికి బయటకు వెళ్ళినప్పుడు కానీ, మీకు ఎందరు పిల్లలని అడిగితే బిడ్డలంటే అయ్యో బిడ్డలేనా అని. బిడ్డలైతే ఏంటి, కొడుకులైతే ఏంటని ఎవరికైనా సమానమే. వాళ్ళనైనా చదివించాల్సిందే, వీళ్ళనైనా చదివించాల్సిందే. అసలు తేడా ఏముండదు. కానీ కొందరు అట్లా ప్రవర్తిస్తారు, బాధ పెడతారు మనుషులని. నాకు ఈ మధ్య కాలంలో అట్లా జరిగింది. అప్పటి నుండి కొంచెం బాధ అనిపించింది. కానీ ఎవరైతే ఏంటి చదివిపిస్తే వాళ్ళైనా సేమ్ వీళ్ళైనా సేమ్ అని అనిపించి నేనైతే నా తృప్తి కోసం ఈ పాటని బిడ్డగా మార్చి పాడుకున్నా. నాకు 2 బిడ్డలని బాధపడను నేను ఎప్పుడు. కానీ అలా అనొద్దు అని నా బిడ్డల కోసం నేను పాడుకున్న పాట ఎలా ఉంది, నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసి కామెంట్ చేయండి.